อารมณ์แม่มิงกลาบขมยาเนมาดีวียูทูบชาแนลีกันเนี่ยโจโดไลบาร์ขมยาปริตัดจีเอจโนดีเนตินซาบิดวามะจองยาลีกันรอเชปริตัดจีมะตวาลีตาเผาะกาลีตาเนี่ยปิดไปเผาะกาบ่เนาะเปลี่ยนเมียนว่าเย็นเนาะอวีหมองปาวอ่ะminus 3.25 ตะผักกาตะผักกา 3.5 ဆိုတော့เออแม่มาหลูပြောရင်တော့300စိတ်နဲ့350ပေါ့เนาะနှစ်ဖက်ကမမီဘူးအဲ့ဒါအမလေးစားပြစ်ပြီးဖြောက်ထားတာကိုနည်းနည်းတော့ပြန်တော့ကောင်းနေဒီဘက်ကတော်တော်ကောင်းသွားပြီဒီဘက်မျက်လုံးဆိုရင်နေနေသေးရပါเนาะဒါပေမဲ့အိမ်မကောညီညီကလည်းမနေနိုင်ရင်းရလည်းချက်ချင်းခုနကလွန်ကျော်ပြီးွားရေခုဒီမှာကနန်းမဆလာချက်မလို့ပေါ့เนาะအုံမှုလည်းစားကျင်နေသွားနဲ့ညကနန်းမဆလာချက်မယ်မိသမီးကိုခုံခေါ်တယ်အင်းရသမီးကခုမှချက်တာကနန်းမဆလာလေးချက်မယ်ပေါ့ကွယ်ဆိုတော့ကျော်ပြီးပြီဘယ်တော့ကျော်ပြီးလဲဘာကလည်းချက်ပြီးပြီမကြည့်အောင်ဒီကောင်ကြီးကျမဘလို့လောက်ရမလဲဆိုတာစဉ်းစားနေရကနန်းနေရပစုံနေရကိုယ့်အကူဟိုအမင်းနဲ့နှစ်ယောက်ပေါ့နော်ဝယ်လာပြီးတော့ကင်ရမယ်ဆိုတော့ဘလို့မကင်တဘူးအဲ့ဒါစပြီးဇလန်းနေရစပြီးပေါင်းတာပါညာလွဲတယ်လीနော်ဒီတိုင်းကြာဘလို့လုံးလဲအဲ့ဒါကိုရီကရက်ထားအစဉ်းစားနေကျမပြောကြပါဘူးအဲ့ကနန်းနေကျမဘလို့လောက်ကနန်းနေလည်းကြည့်ဦးကျမကြည့်ဦးဟောလေကျမလေဘလို့လောက်ရမလဲအဲသူတို့ရေတော့ချိုးပေးပြီးတန်ရှင်းလုပ်ပေးပြီးအခုโอ้ทิ้งฉะดาตะชั่วอ่ะ6รอบดิผุกเกดําเมจောက်ลูกรู้รอดมาไม่ดีกว่ากูเลยไอ้งาฉะแมซุยตกดาอกลงบาญาเลยท้องบี้ฉะปู่ไว้จันเนี่ยแต่มาอม่าเลยดิดําเมบลูกายแมไม่ดีฉะตัดแต่ไม่ไกลตัดดาเอ้อลงจ๋าบ่าวลงจ๋าบ่าวพี่จม่าดิกนันนี่บลูลงอ่ะมะเลยมาจิอะล่ะซนเอาเสียวเวลาอม่าอม่าอม่ากองเลยแกเนี่ยไล่ได้นะกูตะมาแม่กองนี่ตลอดเลี้ยวจ้ํามาเนี่ยจ้ํามาเนี่ยกองนี้พี่ไลฟ์แล้วไม่ล้วนน่ะจ้ะพี่อม่าเมียลงอ่ะไม่กองดีหรอดิอะกูรอบตะบัดรอบนี้เนาะปกติน่ะเปลี่ยนผิดพี่ดิตะบัดตะผักก็ตลอดกองนี่ตะบัดก็ไม่กองดีกยุไซไปရှင်คุณน่ะบะซงจ่อพี่ว่าดิบะซงอัศจ่อเลยอะกูทมิ้นฉะท้าได้พี่แล้วกูที่มาหัวลงโหไอ้กะแนนนี่โหดิဘလို့ရမှာမသိဘူးပြောပါဦးစိတ်ညစ်တယ်ဝယ်လာပြီဘလို့ကာရမှာမသိဘူးဖြစ်နေရဲ့အဲနာမည်ခေါ်ပေးမယ်နော်ဖြူစင်ဖွေးတဲ့ cherry mint စားခြင်းနေအမလည်းစားခြင်းနေဒါမဲ့စားတာ okay ဒီမှာသူတို့ကလေးပြောတယ်ဗာလဲကြက်ဦးတဲ့ကြက်ဦးတဲ့ဟိုကလောက်ရမယ်အဲအဲ online မှာကြည့်ရည်ပထမဆုံးကနန်းမဆလာချက်တော့ကြက်ဦးလေးဦးတဲ့ဖောက်ထည့်မယ်ဗောနော်ကြက်ဦးလေးကိုဟုတ်တယ်မမလီမလုံးရဲစိတ်ညစ်တယ်ကိုယ့်ကိုယ်ဝယ်လာပြီးတော့လေအကောင်နေမွေးရမွေးစားလိုက်ရမလားချက်ပြချက်စားလိုက်ရမလားအဲ့လိုဖြစ်အဲဒီဘန်ကြီးကိုဒီစိတ်နဲ့လုပ်ထားတယ်မကြီးအမပြင်ဆင်ထားပြရမယ်ဟုတ်တယ်ကနန်းမစားဘူးအမမစားဘူးအမအလက်ချစ်ဖြစ်မှာဆိုတော့မောင်လေးတို့ကလေချက်ပြီးမို့ဒီမှာတက်တုံဖြူနေဒီမှာမကြီးနဲ့ပါရကွာသူကအမချက်ဥလည်းထည့်ရမယ်ပြောတယ်ပြီးရောမြေဦးဒီစိတ်ပါမယ်ပြီးရောဒီမှာသူများတွေရှက်နေနေထည့်ရအမကိုနန်းနန်းပြင်မဲ့တယ်မှာဟိုမှာမစလာဒီဘန်ကြီးဦးဒီမို့အဲ့ဒါတော့ပြင်တော့ပြင်ဆင်ပြီးပြီအဲ့တော့မေးဘလို့လုံးမလဲအဲ့အကောင်ဘာလို့ကိုကိုင်းအဲ့အကောင်ဘလို့လုံးမလဲအကောင်ကဘယ်နှကောင်းတော့လဲ၄ကောင်းပါ၄ကောင်းတော့ပဲဘာမှမလို့တာလို့ကြောက်တက်လိုက်မယ်လက်ပြီးသွားရင်မစ္စတာအုံးတို့ကျမနမတော်လာရင်နမတော်ကဲပါဦးမယ်ငါဒီမှာဘလို့လုံးရမယ်နမတော်တော်တော်မမောက်ကဲပါဦးနဲ့အေးတမီးညက်မယ်တတိခါနာတမီးအမေကအရှိကြီးတွေပြေးအဲ့ဒါပထမဦးဆုံးတတ်တဲ့ကဘောကမှာဒီ brush နဲ့ပုတ်ပြီးတာတန်ရှင်းအောင်အားလုံးပြီးပြီးသားအော်ဟုတ်ပြီတန်ပြန့်နေအောင်ဟုတ်တယ်တန်ပြန့်ပြီးတော့အေးအဲ့တော့ तू အညစ်ကြီးညှစ်ထုံအောင်ရေထဲမှာခဏစိန်ထားလိုက်တာပေါ့နော်အဲ့ဒီမှာ तू ကအေးအေးမေးတတိထားနော်တပူပြီးပြန့်မယ်ကနေ့ချက်တက်လေးလွယ်ကြီးတော့မှာပဲပို့ကြည့်ပြီးတော့ကနေ့ကမှာညှက်ဖို့ချောင်းနေစင်နဲ့ကယူဆိုင်တော့တဲ့အင်းကြီးတမီးမပိုးရေအညမခံနဲ့ဟုတ်တယ်တမီးလေးနည်းနည်းမတက်တာဝါကြီးတိတာနှင်းဆန္ဒကြောတဲ့နေနိုင်ဘူးအိမ်မလေးတိတာနေနိုင်လို့လည်းမနေနိုင်ဘူး तू อ่ะအဲ့တရက်နှစ်ရက်ဆိုကြောနာလို့လည်းမနေတော့ဘူးအိတ်တော့အာနဲ့တော့ညာအခုညလုံးတစ်လုံးအားတော့ပုံမှန်လူတယောက်တို့အရန်ကိုကောက်ပြီးတော့ပြန်မြင်သွားပါပြီအမေကနေဆက်လို့ဒီတော့ဘယ်ပါတမီးရဲ့နေရာရောက်လို့ပါဟဲ့အရှင်လေးဖြစ်တယ်เออแล้วบาตะมีเนี่ยเนี่ยแหละลูกดาวลูกซ้ํามาลูกดาวลูกซ้ํามามวยดาวมาอีๆเนี่ยนั้นเลยขอไปบาขอไปดาดูซูลิไปจ้ะบาโอเคเอ้ยยาวๆๆเนี่ยนี่งาเนี่ยเนี่ยดิตรงป่ะเว้ยแฮ่เนี่ยๆเอ้ยลูกตีลูกๆยาวๆลูกยาวๆลูกยาวๆลูกแม่มาสรุปลูกดามั้ยแม่มาแล้วโอเคดิเนี่ยที่มาแล้วไม่ยอมไม่ทันเลยเนาะเอ้ยเนี่ยๆหมอตัวเปลี่ยนแน่ท่าเลยเดี๋ยวมาช่วยหาเอ้ยเนี่ยแกเป็ดตะมีอ่ะไม่ทุรออกโหๆจําได้ป่ะโอเคนะซ่ามาเว้ยเอ้ยมาซ่าแม่ซิติเตชาชาชา
ตมีเล่มอยู่ช่วยบาราตมีเนี่ยฮะเอาเล่มตัดตัดชูมือช่วยเราละเฮ้ยน้องเจ้าเหรอตมีนี่เราจะเข้าตัวมาดีมาเจ้าเดี๋ยวเนาะกันนะลิกันนะลิไปมาไหว้นี่สิอามาไปมาชงนี่สิที่มาอาตัวอากูอามาลิลิกับอุเนปังเนี่ยอันนี้เอาไว้เลยด่าอากูเออเดี๋ยวเนี่ยเอออุเนปังเนี่ยอุเนปังเนี่ยสุดละเส้นปีว่าเราบอกเอ้ยเนี่ยเนาะไม่เนี่ยนี่ที่แบบมาตัวที่แบบเนี่ยนี่ทำอ่ะไปทำอ่ะแล้วมันจะพลาวเลยเชื่อเลยอามาเลยเขาเดี๋ยวเขาเดี๋ยวเออเขาบีเออแต่มันจะเช่าเฮ้ยช่วยเลยมาเลยช่วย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 เลยเขาได้มาเลยกันนะเริ่ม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 အရှင်လေးဝယ်မစားနဲ့ဟဲ့တပည့်ကနာလေးအရှင်မဲကောင်းတာတေဝါထဲမှာမကောင်းတော့အဲ့လိုပေါ်တပည့်ရဲ့ကနာလေးစားတော်ဝါလေးတော်မေလေးရဲ့မမကြီးချစ်တဲ့နော်ချာချာအေးဆိုးတိုင်းဖုန်းတည်းအာနေตอบีไม่ตอบีเดี๋ยวป่ะตะพี่เอ๋เนี่ยแหละเดี๋ยวป่ะยาเอาๆยาเอาๆเฮ้ยนี่ซื้อเข้าไปจ้ะขับว่าบีลูกค่ะเว้ยปู่ๆขับเลยนะไม่เอาหนอมันเลิกได้ป่ะไม่เอาหนูไม่นี่ก็เลยเฮ้ยกระทะได้อ่ะเฮ้ยไม่เอาหนูไม่ใช่ดิปลุกลงมาเลยอะไรมาช่วยหน่อยเอ๊ะยายแกอ่ะตะงาล่ะมาเปิ้นรึมะไลงาล่ะมั้ยเอ้ยลาๆๆตะมี้ซื้ออยู่แกเลยจ้ะเป้ๆอเมไก่มาตาตัวนี้ล่ะตาอเมเลยซ้อมปะเลยเว้ยคณะนี้เนาะคณะนี้มะเลงาได้ไอ้บึกพี่รอคณะชั่วอ่ะมันผิดนี่แหละอศีลุกตาตริชีเนี่ยหุบตาบ่เมญญิงရှင်อ๋อหุบเด้อันตี้เนี่ยมาลีล่ะอมาล่ะไม่ติดอูเอ้ไอ้มาไอ้มาโกโกอศีลนี่เวราพี่รอโกโกทุกข์มาเนี่ยอ่ะล่ะเอ้ยะล่ะตะมี้ดิยะตะลาตะลาไม่ใช่เอ้เป๊ะๆอเมริกันมั้ยล่ะไอ้ยงเนี่ยเหรอเฮ้ยงาตะติชื่อแหละเนี่ยมันเล็ดตกไปแล้วตะติเนี่ยตกไปเฮ้ยสมัยนี้ยังชื่อแต่มามาเนี่ยดิมาตะมี้เนี่ยนี่ญสิเลซ่าเครดิตอ่อนเหียวอ่ะพี่อ่อนเหียวก็ตลอดเลี้ยวก้าวมาบาเลยอะล่ะกูตู้เน้นๆนี่ดิณีบาสรอกมณีงูมณีงูอะอารมณ์หลุดเดี๋ยวก็อมีอะไรตัวหิ้งฉิดเลยอ่ะอูสลันด้วยอ่ะเลยตัดออกมั้ยสรอกไอ้เฉยใจเนาะ तू อ่ะฉะปุตึกไปแล้วอาชีพมาหมดတော့อะกูอาจารย์ตีแช่มั้ยบ่มีผมให้ไก่ตาเลยเด้อโอ๊ยน้าเมือๆบ่ลาว่าตะบี้อ่ะตาตะบี้เนี่ยมันเก็บมาเยอะวิญญาณพี่ลาๆๆตาตะบี้ดิลาว่าโซว่าเนี่ยลาๆมาแช่มั้ยเฮ้ยน้าเอาใกล้เนาะกันนั้นดิผมไม่อยากจ้วนเลยดิกูไม่รับจ้วนมาแล้วตะบี้อ่ะไอ้มาโก้อ่ะนั่นน่ะกระน้ามันนายอ่ะกูไม่รู้หรอกว่าจะตะบี้แหกอ่ะจ๊ะอะกูตัวชันชันตันเลยกูขอดิตะบี้ไม่รู้หรอกฮะกะชิน้าแล้วเลยเอ้ยลาๆๆเนี่ยเอาไก่มาตีเนี่ยโหมันเหี่ยวอมีก็ทําลูกก็เป็นไอ้ห่องอ่ะเนี่ยอมีอมีเนี่ยอกงซ่าซ้องวันซ่ออีกจําเป็นกูแช่ไปมาดิจําได้ชื่อได้ละครับมันเป็นลิงอะเตยยาละกันเนาะดิได้เย็ดได้ล่ะมันไม่เก็บขายังค่ะดิก็มีพัฒนาเราไอ้ไอ้ตัวว่าได้บะเลยยีตองไล่ได้อ่ะยีตองไล่ไอ้ยีตองไล่เนี่ยแกซ้อๆๆเลยมาเอ้ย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 เอ้
กันนะแต่ว่าเยอะตัวยิ้มชิวตัวกันนะก็แสดงตัดยีหลังลุลงแต่ดิอเมริกาเนี่ยไอ้เนี่ยเนี่ยเลยอันนี้อ่ะเปล่าด้วยอ่ะนี่จะว่ามีเสียค่าเรื่องหัวอะไรเนาะตัวบีมาจะอุ้มไปเข้าแล้วอืมเข้าบีย่าว่าตัวมาไปจ้ะช่วยอย่างหรือค่าอะไรจะจุดอ่ะเออเออเออเดี๋ยวมาเลยหาสิ่งที่เด่นเนาะอืมมีบอเบียมีงานอะไรเนี่ยอืมดีกว่าเนาะตั้งงานไหนเออเอาได้ไหมว่าช่วยเพื่ออะไรดิโจ๋เพียงเงินชั่วมาโอ้ตีอูเลยไม่อย่างนี้ตรงนั้นโอ้เอ๊ะบ่มันก็อันนี้ๆอไอ้น้องนูดิจนเอาคันแล้วแหละจ้าเอ๊ะอันนี้อะไรแกจ๊าจ๊าเลยมาจ๊าจ๊าเลยกันน้ํามันไม่ไกลกูเอ๊ะดูเอ๊ะยาวสิบาทอ้าวกว่ามาเอาเลยกูอ่ะจะคันเลยอ่ะเราดีละบ่เฮ้เอ๊ะตอนนี้มาหนีจ้ากูยาวจ้ะนี่กันนี่ก่อนถ้าน้องอ่ะน้องที่นํามาเจ้าเดี๋ยวเนาะกูจะอุ้มลงมาไม่ไปตมาเลยอําเภอเคซาวยังเข้าชี้ด้วยอําเภอไกลมาเลยอําเภอนี่ตั้งแต่นี้นี่แหละค่ะเออแล้วก็ยาดีนะงามเลยจ้ะชินยีตนาวะใช่ด้วยโอ้โหนี่ได้ยาดีกว่ามั้ยค่ะที่เราเรียกตนาวะดีกว่าเจ้าว่าแท้ๆเลยนะเจ้าอ่ะเนี่ยแท้ๆโอ้ยาดีตะบี้ตะบี้ไม่เอามีวะนี่ตะบี้อ่ะต่อจะมาจောက်တယ်เนาะจม้าไม่จี้อยู่จม้าจะอู้ไว้เข้ามาจม้าเนี่ยไม่ส่ายไว้กระแนเนี่ยตั้วม้งเนี่ยจม้าจောက်တယ်มาได้แล้วแกด้วยนี่ตะนี้ปี้มาลูกอ่ะเปียวมาอ๋อถ้าพี่ที่ร้านจะขึ้นอ่ะเนี่ยโหย่าท่าไล่ดอกฉะไล่ดอกมั้ยอืมเตยบีกันนั้นแหละเราลงไปได้เลยอย่าไปช่องอ่ะก็ขอมั้ยโยเอ็มแม่ไม่ขอไปบุตะแกนดีกันดีวินอีพโยมาเมสิอ่ะไม่กล้าเตยเมสิอ่ะนานี่อ่ะฮะมาเอาปุ๊บมาป่ะกูเชื่อมาสิตัดตาเลยหอตัดตาว่ะไอ้กูเมษินี่ก็ต๊อกชอกขึ้นเนี่ยดิเมลงอ่ะทีมันตัวอ่ะอวยหมอบาว่ะเลเซอร์ผิดท่าอ่ะดิอะหลุผิดเนี่ยทีมันจะอู้ขောက်ตาใหญ่เนาะไม่แน่แท้โอเคปูด้วยเอามาต่อไปนะแล้วก็ตะตะลงกันน่ะไม่ทราบจับดิทีแกเอาลงมาดิทีเราจะมาแล้วไอ้ชินนี่ไม่ตัดชินมาอูตัวอ่ะอาชินว่ะเตยสูรู้ชินเวรู้ชินดิกระนั้นอะหลุอปุ๊ดดิอปุ๊ดดิเว้ยอเมียนจ่มอ่ะดิอ่ะจําไม่รู้อาชินสุบิโอเวรฉะลาไล่ตาอะหลุผิดตัวอ่ะกูอ่ะเลยจับดิเวรจับดาอ่ะส่วนขณะนี้ชัดออกมั้ยแล้วจับอย่างนี้อันนี้ยินเนี่ยแต่กองยีเนี่ยมันไม่ได้มาได้อ่ะมาได้อ่ะแล้วกองไปเลยต่อที่กันกองเลยจ้ะเนาะเออต่อเยอะเหมือนกันต่อกันให้เลยอ่ะส่วนอะมาตัดมาเลยชัดไปก่อนนะเนาะที่ตัดไล่ก่อนอ่ะมาเจอกันที่ทําได้ที่จะตามีโอเคเจ้ามาเราเลยบัวอ่ะดิติล่ะไอ้หลูนี่คะแนนไม่ต้องบัวพี่อ่ะแล้วช้อนเนี่ยเนี่ยซีเรียกว่าเลยญาติยาดิยังอ้าไซลงไม่เอาเด้อกูมาดิไอ้ดิฮีเนี่ยดิเย็นๆมินิเว้ยเนี่ยฮีฉะฉินในโยคะผิดพี่ล่ะมวยเนี่ยดิฮีฉะตาโกโลวาตนาบาไม่ตีอ่ะดิมันก็แค่เนี่ยแกซะมั้ยฉะไม่อยากบาดิน่ะนี่มวยดิดูละตัวอ่ะตัวก็บอกเลยว่าแหละซีตัดไปรู้ชิงเนี่ยตัวอ่ะแมสซ่าอ่ะราคาแท้ไปแล้วซีตัดเนี่ยคะแนนกูแล้วกูมาฉะปูอ่ะคือว่าเลยออนไลน์อ่ะดิไลฟ์จีอยู่อ่ะดูนี่ยังๆว้าๆมันแจ๋อ่ะบ่ตัวก็บอกเลยป้องให้นะกูราคาคะแนนบาไอ้เราจีนี่ว่ะดิอติติปาล่ะไม่พออีซ่าเยยมาพี่อ่ะกาวมาละคุณยังน้องลงท่าน่ะไม่ซ่าอูเอมิสเตอร์อุ๊ดด้วยอุ๊ดหมูกระแนซ่าจริงเลยสู้อ่ะคู่ด้วยอะมากระแนมาซ่าล่ะนี่แช่เปียวอุ๊ดดูนี่สิแหละชงจีชงเลยแหละคิมิวีมาปูบาเลยติติเล้กิ้วไซปาเนาะแหละเจซุติมาเลยရှင်คุณมาดูกิ้วไซนี่บาเลยซ่าซ่าว่ะล่ะฮะไอ้ติยังมาล่ะคิมิวีทีนี้เราโหดเนี่ยลาจีอ่ะทีอ่ะทําไมเราได้เนี่ยซ่าอีนี่ซ้วยจ๋าจริงๆเจ้ามารู้ทีนี้เราบลูซ่าทีนี้ประโดดท่าเลยประโดดอัศจรรย์จ่อท่าประโดดท่าเลยกระเน่มิสตาร์ฉะนี้ลงมาพี่เหรอดิหวาชิดีเลยบาเลยกะปี้ดูเสียสเปเชียลเจ้าจองเนาะครับอะไรมาเสียกันไปทําซ่าเองชื่อเรียนมีชื่อได้ชื่อมาครับมีเจ้าแกเนาะเอ้ยมาย่าเลยพี่อ่ะอพอพอขึ้นเลยว่ะนอกนี้ๆอืมมาได้ใช่ป่ะโหยแกนี้ดิตะมาเลยมาได้ป่ะพี่อ่ะดิสิตาได้ป่ะมาได้พี่เนาะมาซื้อแท้ล่ะเอาไว้อ่ะใช่มั้ยเนาะดูรายชื่อแล้วเปียวจม้าแหละกระแน่อ่ะคุณมาตัดได้แค่ใช่ๆเลยลูกอ่ะแทนเนี่ยก็ได้คุณลูกอ่ะอืมไม่ใหญ่ดูเลยทําหน้าไลฟ์ไปซินี่อืมพี่รอได้เอาลูกจ๋าเนี่ยมาพี่รอไลฟ์ดีจริงๆเลยဟုတ်တယ်မျက်စိနေနေမျက်စိอ่ะအခုမှတက်လာတယ်ပြိတ်သက်ကြီးကျမမျက်စိอ่ะဝေးမုံဝေးမုံဘူးအဲ့ဒါလေးစားပစ်ထားလीမျိုးလုံးပါပါဖြောက်ထားဆိုတော့အဲ့ဒီလေးစစ်လောက်ထားဆိုတော့ဘယ်တော့မှအခု
ติดมากองเลยน้าเนี่ยสิ่งเพียรอาจารย์กูตัวเปลี่ยนเนี่ยอะไรกูกูบัวอะไรกูตัวไลฟ์เล่นไม่รู้นายแต่ผมเลยโหอาทิตย์เดียวมาเต้นนายอะไรแบบนี้เพราะไม่แค่เลี้ยงลูกเมียเอาดิที่ไรไม่หนีเมียอ่ะอันเนี้ยกูได้ที่มาหมอน้องทอมนั่งอยู่ดีเนี่ยที่มาไลฟ์คืออะไรก็ดีเพราะอะไรเดี๋ยวเราจะมาบ้าสิอยู่ที่ทำนะอะไรนี่เฮอูรีบาปองมีอาการนี้เนาะมีเฮอูรีอยู่ดูดิจะมาไปละไปคุยสิกระโดดเมย์วันนี้จะโดดสิกระโดดเมย์หลังนั้นมีคนแยกฝั่งคุยจะต้องคุยจะต้องนี่เองไม่ใช่หรอกไม่หรอกทำไมไม่ได้คุยจะคุยมาที่โรงเรียนแบงก์อะไรอยู่พอผมมาอันนี้ไปคุณเย่อันเย่คุณเย่ไม่ทั่วมาเลยออนไลน์มาจีอาร์เราดีกว่าเลยที่ได้เนี่ยพ่อจะมีอยู่ที่พ่อแบบเที่ยงแต่มาเราอยู่ที่พ่อไม่ใจความเที่ยงอยู่ที่ไม่ทั่วไปเที่ยงมาเราไม่เที่ยงมาคือที่เห็นเส้นนี้มันเที่ยงเนี่ยมีอยู่ที่มองเที่ยงเนี่ยเจ้ามาสาระเที่ยงได้แล้วนะอันนู้นเจ้ามาไม่ยิ่งมันนี่ไหนนะคู่หูเลยลูกบุญลูกเนียมาจีนแน่เลยอีเยี่ยจังนะคงมาเจ็ดเก็บกล้วยมาเห็ดอย่างนี้จะมาเจ็ดมอมาเฮลติมอมาสลาเก็บพิซซ่าเมย์ปุ๋ยก้อนอยู่ไหนก็ได้บางเนี่ยนะนี่สบายใจกันที่เนี่ยเชียร์อ่ะเนี่ยก็นั้นนี่สบายใจกันดีกว่าพี่เอามาเอาเนี่ยร้านใจกันดีกว่าเลยดีได้ไปฟังดีกว่าพี่เนี่ยเนี่ยไอ้หัวที่มาจองใกล้ตัวนี้โมโมกันเนี่ยตาอินเตอร์เนี่ยโอเคจะตัดยังไม่ถึงเนาะไม่ใช่นะเพราะว่าเราใช้สลากลาลี่มาสลาตัวท่องแม่สอนต้องท่องสอนแบบเทศกาลไม่ยันละยันดีใช่ไหมยันดีดีป่ะเอ้ยยันยันยันที่เป็นวิญญาณไหมวันนั้นไปไหนดิวิญญาณไปไหนวิญญาณไปไหนเอ้ยจะไปยันมาดูดูยันยันมาดูฉันนั่นแหละจะไปไหนกันยันบาร์บี้มีอะไรบ้าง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 เอ้ยใช่ไหมเดี๋ยวตัวกงดีตัวมองดีได้เลยเนี่ยได้ๆเอ๊ะๆๆครับอ่ะๆจะไปก่อนเออนี่ฟินนี่ไม่ใช่หรอเข้าล่ะเอ๊ะอยู่นี่นี่ก็ครับครับเนี่ยนะมันมีแต่ละสะใสนี่ดิจริงอ่ะอย่าให้เสร็จนะดิครับเนี่ยไม่ได้ดีโอ้มามามานี่ยังไงเอาพวกวัดเที่ยวมาวันที่นี่เที่ยวคุณรอแต่ตู้เลยดิที่นั่นในวัดจะกว้างเลยทีมแท้กันมาตู้ใช่ไหมที่ใต้เนี่ยเป็นยังไงห้าห้าเลยคนอะไรแบบมีชีวิตเด่นไม่ดีคนอะไรคนอะไรไม่เด่นอะไรแบบนี้ไม่ได้เลิกเนี่ยใช่ไหมมาเที่ยวเที่ยวนะก็ไปถึงไปถ้าตาสูงนั่นเนี่ยตีนี่มาตายเนี่ยไม่ได้เข้าใจด้วยแต่ลอยว่าที่นั่นเป็นอะไรเขาอยากได้ยินที่อย่างอันนั้นอยู่ในที่อย่างค่ะมันก็ให้กับแบบไม่ต้องเจออะไรอย่างมันจะมาเชื่อเขามาครับอืมอันที่อะไรอันที่อะไรใช่เลยอะเดี๋ยวดูงานตรงเปล่าอืมได้ยินเจอแล้วเนาะอืมว่าเรื่องอะไรไอ้หมาที่มาเราดูทำไมมาเรียกเราเออเรียกแบบที่มาดูปัญญาอุ้ยเที่ยวของเดินฟาดได้
นี่ยใช่ที่ตาเทียใช้เข้าดีนะเขาก็จะเอาใช่ไหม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 ใช่ไม่เอาเลยเดี๋ยวข้างเท่เลยเล่นเหรอเอาถูกว่าไปเถอะงั้นยายดีไหมงั้นยายดีล่ะป้ากูจะอู้แถวมันจะอู้แถวเนี่ยปลุกย่านอะไรไอ้ยายดีอันนี้นะป้าจะอู้ตะมาเลยนี่กันเนี่ยปลุกเลยมาหาใจไอ้เจ้าเจ้าเทียนไม่เจ้าเทียนหรอกเทียนเทียนไอ้ข้าวมีแล้วสิข้าวพิซซ่าไอ้ก็เทียนข้าวมีมีออนามีออนามพอดีไอ้เจ้าอู้เทียนจะพุ่งมาตีอ่ะที่ส่งมาไม่คุ้มสิเนี่ยนี่เช่นเนี่ยซ่าอะไรเนี่ยมาดีกันข้าวมาแล้วเชื่อมุ้งชัดชินาไปดีเลยวันแรกไปดีเลยคนดูเนี่ยน้ำมันหนักเปรี้ยวเลยมันจะมีบาดเจ็บอะไรชีวันว่าดีแค่ไหนอ่ะเอาแต่เช่นเนี่ยพอเนี่ยมันก็แค่ไหนจะเชี่ยวไอ้ใหญ่ไหมพ่อคนใหญ่ยากอ่ะไม่รู้เอาแต่ไหนมีเยื่อมือเนี่ยพอเลยนะถึงนะอ่ะอ่ะแต่จะเชื่อมันดีดีกว่าว่าทำไปเชื่อมันไม่ดีเนาะดีตลอดไม่ดีอันนี้กูเลยจ้ะยาละยี่สิบแต่คุณหมอนี่ก็ตัวละไอ้วานี่เนี่ยเจ้าอู้ไอ้ชีแค่ไรมาดิอันนี้ก็พิจารณาเนี่ยอารมณ์ไม่ก่อนยาละพี่ผิวกายเนี่ยฉันเป่าป้าเสียพูดไปว่าเลยมะลิพูดกินเลยจ้าเออมาพูดดีสิพูดนี่ฉันเป่าป้าเสียพูดไปว่าเลยพี่ผิวกายมะลิพูดกินเลยจ้าคิดนี่วีก็ล่ะชอบกินไหมชอบกินอ๋อชอบอะไรมาอุ้งว่าแค่จีน่ะเช่นเราใจเก็บอุ้งว่าอันใหญ่แค่เท่าซ่าเนี่ยชงเลยอ๋อกระเพรียนี่เนี่ยจังเลยอ๋อชงหมดเลยอันใหญ่เออกระเพรียนี่ตรงกระเพรียนี่ชงจ้าไม่ดีเลยเนี่ยในร้านเนี่ยแนวมีกันอะไรดีกว่าไหมไม่ใช่ชีกุ้งหรือเปล่าไม่ได้ย่างเลยได้ก็ไปอีกแต่ที่ร้านเนี่ยกุ้งเล็กกุ้งน้อยจะขายได้ด้วยเปล่าที่มาเนี่ยกุ้งเล็กกุ้งน้อยที่แล้วก็ล่ะก็ได้ก็ตัวเองที่มาเนี่ยก็อุ้มเนาะพี่เดี๋ยวนี้เลยใช่กันยายที่นี่เนี่ยกันนั่นกันเท่าไรยาอ่ะยาตัวพี่ใบตัวมีเท่าเปลี่ยนเปลี่ยนที่นี่หรือเปล่าเปลี่ยนที่ด้านนี้เปลี่ยนที่นี่เนี่ยเปลี่ยนที่ด้านนี้เก็บมาซาชักจีบอ่ะกันยายอะไรเนี่ยนะตีดาจะพี่เบ็คพี่กันนั่นอยู่ยาเดียวเท่าที่นี่ไปสมัยยุคสมัยเด็กเดี๋ยวระหว่างนี้เอาเงินตัวนี้ดีใจขึ้นมาดีตัวนี้เอาบีบมาสลายเงินได้เท่าไหร่เมย์ยังมีคนเรียกมีคนเรียกโอเคเอาไปเนี่ยโอเคถ้าได้บ้างเดี๋ยวจะได้บ้างกันไงเอาไปเมื่อไรบ้างฮัลโหลเป็นไงแต่แล้วหมอคุยแล้วไงยาบีกันไงบีชอร์ยาไว้บีชอร์ยาไว้กินเจ๊กินเท่าไรยาไว้ถ้าเราคือวารีติ้งเจเนติกมาสนาลิมาอ๋อถ้าเป็นไหมก็มาสนาลิถ้าเที่ยวมือเลยอ้าวจะมีบีเป็ดบีเป็ดยาไว้มีเป็ดยำเนาะมาเป็ดยาปุ๊บเอาก็ไปเลยอ๋อไปเลยนะนี่ครับนี่ครับมาสนาลิเท่โอ้เบรกก็มือว่าก็ที่เร็ววารีอันนี้เป็ดยังไงอ๋อไม่ค่ะอ๋อจะมาให้เรียกเราผู้สูงหน้าป่านี่หว่าพี่โอเคหน้าป่านี่ล่ะหลังไรหลังไรหลังไรเด็กเปียวบอกมิวยันให้ปีกว่าไหนโอเคล่ะไฟมาอ๋อไฟหนาบ่มาพี่ว่าพี่จะน้องมาต่อเด็กเออพี่ว่าพี่นั่นแม่คนไม่ป่าเลยยูดาลีเขาเด็กไม่ซื้อยูซายเด็กเขาด่าบ่เขาเด็กตาลี
ว่าดิเนี่ยนว่าลีซ่าพี่ตัวเอาเมียว่าเอ๋อะตัวเมียๆเนี่ยพี่ตัวอันนี้ว่าสานว่าจ้าเนาะกูไม่ต้องการเนี่ยพี่พูดเฉยๆมาดิพี่แม่เลี้ยจ้าเหรอกูไปเยี่ยท่าพี่เลยเนาะกูต้องอะไรไปกูมาเออแท้ๆๆกูไปเยี่ยท่าพี่เลยเนาะอเมริกากูมาพี่เลยอ่ะวะเนาะเอออาเซียนว่าสรุปရှင်เนี่ยน้องกูลีซ่าผ่องตาเนี่ยกูว่าผ่องตาปะเนาะตะมี้ไอ้อุษาบลาวกုံเลยสอตะเผ็ดกู8ติ้งเนี่ย2เผ็ดกู16ติ้งกုံเลยอะคู่จ้ะတော့ตะตาเลยเนาะตะมี้10ติ้งแล้วก็ไปจ้ะเออเออ10ติ้งซุซุนี่ไปจ้ะเลยอ่ะล่ะโหอารมณ์เลยลีซ่านี่ปิ่นเนาะญาติมานี่เป็ดกว่าล่ะป่ะกางว่าป่ะเนาะซ้าขึ้นไล่ตาช่วยป่าอ๋อเนี่ยซอเลียนี่ซ้าช้าไล่ซ้าอ๋อดีมาดีมาเอ้ยซ้าช้าไล่ซ้าช้าไล่เนี่ยอันนี้ก็อันเนี่ยตอแม่ๆซ้าให้ทําเนี่ยอันเนี่ยเว้ยดิฮัลโหลโอเคมาสะลุงเนี่ยปกายเนี่ยอี้ซ้ายเนี่ยเป็ดยะอ่ะนี่หัวไปจ่าเลยตะลาตะมีกะนาอ่ะนี่เออกะนาอะมะอะရှင်ละละยะเลยอันนี้อ่ะทีนี้ซี้ตัวเนเน่ลောက်จ๋าว่าตะจําไม่รู้อันนี้ป้องช่องกองยะว่าได้เออไอ้ที่อ่ะไอ้กะนาอิจี4กอง5000มั้ยจ๋าเลยไอ้ฤษาดิมาอันนี้กูจี้ละเอออันนี้กะเลยอ่ะเอออันนี้กะเลยอ่ะแท้มาติ๊ดๆเลยเลยหัวเนี่ยอืมเออจะอุหัวเนี่ยไม่ติ๊ดๆป่าเลยพอติ๊ดป่าเลยโคเลสเตอรอลก็นี่จี้อ่ะเอญาญๆเนี่ยละมาญาลงกิริซ้ายเด้อะပြောနေเลยอ่ะอ้ายไปยะจ้ะปกายยะเจ้าเสียอีเนฟ้าจ้ะเอโอ้ก็คือเฉซาตันน่ะดิหุบได้มะล่ะก็คือเฉซาตันน่ะไม่ใช่ไหนก็เวซาจ้ะบ่อืมมาเฉาะบ่ยาวก็ฉันพาล่ะแต่ว่าฉันน่ะดิอพอนี่ไอ้หลูนี่อไมนี่เอ่อละสีคู่ได้เนาะโกไม้ดาวเนาะเออให้ละดิอะคู่ได้ละอะสินพี่เลยดิละจ้ะได้ป่าวเออได้ป่ะได้ป่าวเนี่ยอะมาอะคู่ส่วนยินดอซ้ายใหม่ยาสรุษิงดอซ้ายใหม่อะตุ๊กใส่มะหุบดอตัวซ้ายใหม่อ่ะทมิซาวันนี่สลาชัด4บาถ้าเราไม่ปิดตัวไม่ปิดอ่ะตัวก็ห้วยอโพสีโพไล่แล้วแน่ว่ะล่ะอะนั่นก็ยาได้ป่ะนะถ้าอซนอซนอากางจี้นี้ดิหัวเนี่ยจက်ตรงนี้เลยเนี่ยหัวจ่อท่าอ่ะมีอยู่ที่จั่นผัดนี้เนี่ยตัวก็ว่าตาชิ้นนี้เห็นเนาะเดี๋ยวละรู้ดิแห่ไหนดิตาเนี่ยมาถ้าว่าตาเนี่ยมิชินถ้าบซนนางก็ปี้ตู้เสียดาหัวนี้กระแนมัสลาฉะเลยป่ะเนาะทมิ้นฉะดีล่ะมั้ยทมิ้นอ่ะคุณน่ะมาฉะไล่ตาไม่ว่าไม่ว่าทมิ้นจ๋าไม่ว่าลูกทมิ้นอ๋อฉะตาโอ้ขะลุกโป่ยหาเลยป่ยหาแล้วทมิ้นอ่ะขะลุกเราหนิกหาเลยดาแม้ทมิ้นอ่ะไม่ฉะดีพอจะมาทมิ้นไม่สาแม่นี่ป่ะเนาะไม่สาเอเกจะมาอ๋อมาอันนี้นี่สิเดี๋ยวนี้นี่ประกันนี้ทุกคนเนี่ยอ๋อเดี๋ยวน้ำมาไปเซ่ไล่ไปมั้ยอันนี้ก็เนาะนี่มาไปอีซีซ่าเลยเดี๋ยวน้องเกซ่านี่ไปเพี้ยแต่อยู่ชิ้นจ๋าไปเอาแล้วอ้าวจ๋าอ่าคุณสันยังคงเลยจะต้องดีดาข้างยาอยู่จะไม่แม่เฮ้ยอ่ะมุ้ยเนี่ยเว้ยตัวก็ไม่ตีตัวอนัญญาจ้ะจม่าจ้อมาป้อทีมาจี้ทีมาจี้อืมทีมาจี้ลงตาโอ้เฮ้ยทีมาอืมแม่มาสลาเจเชไปดาบ่มารู้ต้องกูฉะเตะแล้วแค่แม่มาสลาเจบ่เนาะกะยะตะไถเนี่ยพี่มาดาบ่งแกพี่ตีนยงแม่มะลีจม่าละยาพี่ชาทีมาจี้โอนาวบ่รอมาฉะตอกกูซ้องเพ็ดไล่เตะเฮ้ยแม่จับเตะเอกะแน่ฉะยองละดูละอะลูกะกะแยกติถามาบะเนาะตรัวอะจ้วยจ้วยมาบ่อะม่าอะรอติมาอะญักขันบัวลีบะซาเมดีนี่จ่านี่เยอะม่าละตะมาอะม่าเม็ดหนาจีอ๋องติล่ะเมคอัพลงวะลีนูเมียมะคุมุหยองเซลูเมียอ๋องเม็ดลงวะลีอะลูซาปิดทาลีปะอ๋องสู่บิ่ออะม่าอะม่าอะยังไฉ่ตะอยู่เทมาทาปาเรตอกูจีนันลีตะชั่วจะเว้ยจ่าลูซาเรกูก็รอเว้ยเจ็ดตะมะเจ็ดจะซาเรเออทำไมไม่เจอดีลูกอยู่บ้านซ่ามาทำไมคนละคนเลยไม่ว่าดิถ้าไม่ซื้อมาเนี่ยก้าวมาบ้ามาดิพนักงานซับเปลี่ยนปีอ่ะดินั่งนี่มาส่วนเนี่ยลงนั่งลงมองว่านี่เย็นเนี่ยอ่ะกูที่พักก็สุดตัวเปียกกว่าอยู่ไม่ใช่หรอกที่พักแน่ๆเลยอันนี้เลยแม่จันอ่ะแม่เนี่ยเส้นนี่ปกติมันขัดแขกไปอ่ะปีก้าวมาอ่ะกูทำไมไม่เจียดีอ่ะตัวเดียวเปียกๆมาเนาะอ่ะมาทีนี้ฉะทายหิงนี่ป่ะเนาะตาลีก็ประตามิฉิงนี่บ้าไม่ปีตัวเสียเลยไม่ปีอ่ะเนี่ยตั้วปีအလီရတော့စွန်ကျော်လေးပါရှင်။ဒါလေးရောခနဲမဆလာချက်လေးပါခုမှချက်တာပါ။မှုမွေးလေးပါရှယ်ပါပဲ။အမြင်နဲ့နေစားကြည့်နေကြပြီမလား။ကြည့်နေတာပေါ့။အမမျက်လာကြည်လင်နေရောတဲ့ဆော့ထူပါကျေးဇူးတင်ပါတယ်။အမကကိုကူကူမှာအစီပြန်တော့တော့နော်။ဂျိုးလို့ပန်ကဂျိုးနေရုပ်ဆိုးပန်ဆိုပြီးစီပြန်တော့မျက်နှာကြီးဖြစ်နေ။ဂျိုးနေတာပါအစီရဲ့ဒီကြည့်ကြည့်လာအောင်မလေးသူတို့ရေမတော့ကနိုင်တင်နေအယောင်ဝင်နေဟိုတကားလေးပြိတ်လိုက်နေ။အဲ့ဒါရေမျက်နှာရုပ်တောင်ယောက်ကြီးဖြစ်စေလို့ဆိုရယ်။မျက်နှာရုပ်ပရဲလို့ပြန်။မစီရတဲ့တည်မလားတစ်ဖက်ကလေကြောင်ရော့လေ
กูมันเนี่ยสิเนี่ยสิยาวหนาวยิ่งยิ่งมันนี่หนาวจริงล่ะอะลุลีกูมันลงเลยมันไปเที่ยวแข่งจะแล้วจีบยังกูพี่พี่แข่งจะแล้วจีบยังกูเจนี่มันงูเนี่ยเออมัดเลยมัดถึงเมฆลาบะเดี๋ยวเนี่ยมามาที่มาที่มาที่บ้านมาส่งอ่ะกูต้องการน้ำจ่ายเลยเอาเองอ่ะเดี๋ยวจะเปล่าไหมอ่ะคุณเลยกูเรียกอะไรท่านก็อะไรยังคิดซานี่อะไรมาจีจีน่ะแล้วมันไม่จีเยอะดีละกวนยุ่งจริงงูระเดียซาตัวเลยเมื่อสี่นาทีเราเลยเมื่อเย็นพอลุ่มยาดูอ่ะนะกูมาเลยยุ่งจริงไม่จีเยอะยุ่งจริงงูไม่มาสุดสิการเลยนู่นเลยเดี๋ยวมันจะคู่คู่สวยท่านงูจีเนี่ยอ่ะนะเมื่อสี่ยังเนี้ยขาดแล้ววันจีเยอะยุ่งจริงไม่จีเยอะก็ลุ่มยันเนี่ยแมงก็ปีนมาซาเราแล้วก็เนี้ยมาสลาไปซามาก็เนี้ยมาสลามาที่มีงานลูกชายวารีเนี่ยจะอู้จะอู้อย่างนี้เนี่ยดิแอบแซ่บๆยังไม่ได้โอ้ยงี้งี้ว่าพี่เบียร์กูแต่จีบพี่เบียร์กันนั้นมาซาตัวมากกันนั้นมาซาพี่อยู่กับซาไอ้ตัวจีดูชิ้นชิ้นนี้เนี่ยดิชิ้นเสร็จเลยมาดูค่ะชิ้นชิ้นเสร็จเลยกูเนาะเบียร์น้าหลานจีกูจะมาเลย thank you thank you มาเยอะจีอยู่แล้วจีแล้วโอ้โหสิบเจ็ดขาเลยน่าพี่เบียร์เป็นอะไรกูเนี่ยน่ากูมามาเป็นแบบนี้เนี่ยแต่กูก้าวหน้าเลยไม่แค่ไม่ได้เมจ่าเราดิตายเลยเปลี่ยนวิวก้าวหน้าไอ้วัชนีวายเปียกว่าเฮ้ยที่อาจจะเราสู้หรือว่าไปขนาดนี้วัดดิฉันก็ได้แบบนั้นคนขนาดสามเข้ามาแล้วพี่ไอ้เราดาวีมันเลยดาวีลาดมาวัดดิฉูรามาเลยไอ้กูเข้าไปปุ่นลมยาวเมียนาแล้วกูยังปุ่นแล้วกันยังเป็นไอ้กูเข้าไปไม่เสียหัวพี่ลูกตัวกว่าตัวเลยชิมวยสุลมยาวยิมวยสุพิโอนี่ลาได้ดูนี่นามันนี่ลุมยาวตังเงินชิ้นนึงออกมาเองลาได้ยังไม่สนลาได้ก็เปล่าล่ะไอ้อนันต์นี่อย่าลงคันน่ะแม้ไม่คันน่ะก็เปล่าคุณอาจารย์ที่นี่เฉยๆเปล่าจริงสยามเนี่ยตื่นสู้ก็มาเลยนี่นายก็รู้เพียงนี่มันรับประดานี้ติดตัวก็หลายออกมาชุกกะสู้นะซีนี่เพียงเตียนลายลาเลยมั้ยเนาะอะไรลาเลยบาชิงดิพี่โอคายลาเลยบาชิงติติเลยตะมีลาซ้ํามั้ยมะปูอโบสีอยู่แหละคินี้หวยลาแกบาอเต้บ่ผิดเด้อ๋อปုံเน่ไปตัดเนี่ยอ่ะแหละอยู่ซาเลยจี้มีซาจี้มีซาส่งเนี่ยดิซามะนี่อะกูซาเปียถ่าไปเลยอ่ะเนาะทําไมอ่ะไม่เจ็ดดีกูมาซาเปียแล้วสีเต็มมาป่าเลยกูเลยไล่เต็มมาคว่าตัวญาติก็เอาลงดิซาเนี่ยไม่ใส่อ่ะจ้ะรอแล้วทําไมอ่ะไม่เจ็ดดีโดลงอ่ะมั้ยดาเยกูมาญะลงเนี่ยซาเนี่ยตุตุเบ้ชิมุโลเบ้จม่าเนี่ยญะลงเนี่ยซาเนี่ยถ่ายอยู่แล้วมาติล่ะเยื้อูตาเลยเย็นมากส่วนนี้อามาเย็นมาชุดไทยฟงรอเราก็ไอ้สายมาไม่มีอะไรพัดลมไม่เอาอะคุณก็ลงเย็นว่ะพี่ลีซ่าปิดทาตัวนี้เอาเย็นว่ะพี่อะหัวอะคุณตะแบ้ชีบีบ่เนาะปิดทาตะแบ้สออามามาไอ้เนี่ยมาดิบ้ามาโหสดๆเย็นว่ะส่วนไอ้หลูไอ้เนี่ยมานี่เนาะมันนี่กันไม่แม่นเนี่ยคอเนี่ยดิไม่ทันไม่แม่นเลยคอพี่อภิเษกนั้นไม่จี้เยอะแม่สีหัวที่มาส่วนอะคุณตะพี่ๆเนี่ยเปลี่ยนกางล่ะดูอ่ะเนเน่ไม้เม้เจินล่ะดิยินดีกောက်ชะไล่อวยดิช่อไล่ตะกันนี่ซี้ไล่พี่ล่ะอะลุดิลุไล่เนี่ยဟုတ်ကြဲမတည့်ရောတည့်ရဲ့ဟာစားတော့ဘူးရှင်တမလည်းဘဝမတည့်တာတော်တော်များတယ်အခုလေအခုဂျီဟောသူဒီညဂျီဟောသူကမနော်ဂျီဟောသူလေးအားပေးလိုက်အောင်မယ်ဝိစုံလေးဆက်ဆန့်လေးနဲ့အဲသူတို့ကာပြီးွားလို့ရှင်နောက်လာကြရင်အမရိုက်ထားတဲ့ဇလန်တွေလေးဖြန့်တော့မှာပေါ့နော်ငွေလေးကိုဇလန်တွေအဲ့တော့အမစဉ်းစားပါဘောနော်ကိုဗစ်လေးဖြစ်နေရဲ့ကိုဇလန်တွေလေးကလည်းမနှွင့်နေဘူးဆိုတာနဲ့ကဲဘာပြီးပြင်ကနားလို့ရတယ်ဆိုပြီးဒီကြားထဲမှာမျက်လုံးကိုလေးစားပစ်လိုက်တာမရှိမြင်သွားပါဘောနော်မှုလို့ရှင်လေဟိုဘယ်လိုဖြစ်လဲဆိုတော့မြက်ကံအမြဲတက်နိုင်ုံလေခါကြအဲ့လိုမြင်မှတက်ပြီးတော့ကားမောင်းနေချိန်လေးတာလေမဲခက်တိဒီနဲ့ကားမောင်းနေတော့ okay ပဲမိုးရည်လို့ကားပေါ်ဆင်းနေဆင်းတော့ quick ဆိုခါတယ်ဟိုမှန်နေကောင်းကရေမွေးရိုက်သွားတယ်အကိုင်းလို့ဖြစ်တယ်ဘာမှမမြင်အောင်အဲ့မြင်မှန်တမတော်တော်များတော့အဲ့ဒါကိုနားလိုက်မှာပေါ့နော်ကြာလာတော့ကိုလည်းမခံနိုင်တော့ဦးတည်းမှာခါကြလို့ရှိရင်လေအဲ့လိုမနှက်ကနေများဒီကွာတချို့ချူတင်နေဆိုလို့ရှိရင်လေမာလည်းကွက်ရိုက်တော့နေမနှက်ခဏနိုင်ကိုကနေပြီးတော့မိကလေးကြီးဆက်ရလိုက်တယ်ခါကြအဲ့လို day night ပေါ့နော် night ချင်းမှာပါတယ်ညဆင်းနေ7နိုင်မှာပြေးတယ်ဒီမိကမှန်ယူပဲမနှမိုးလေးကနေညထိကြတော့ဘလူးမှဟိုတက်ပြီးတော့မနေနိုင်ဘူးသိလားအဆင်မပြေဘူးအဲ့နဲ့အဲ့ဝေဒနာတွေကိုအဲ့ဒါနားရလဲနားရမယ်တကုတ်မှလည်းနားဖို့အချိန်ကြီးစားလိုက်အောင်မယ်နော်ခမင်းမကြီးတို့ခမင်းရဲ့ချက်တော့မယ်အဲ့နဲ့ကဲနားရမှလည်းမထူးဘူးဒီစားထဲမှာအပြင်လည်းမထွက်မယ်အတူတူတော့ကိုဗစ်ဖြစ်တုန်းလေးအမျက်ထွက်အောင်ဆိုပြီးအဲ့လေးစားပြစ်မလို့ပြစ်မယ်ဆိုအစားအမှန်ကအမတချမ်းတန်းငင်းနဲ့ပြစ်ပါလေအဲ့တော့ဖြစ်တယ်ဖြစ်သွားအောင်အဲ့ဟိုဟာဆရာဝန်ကသူတို့ဟိုဟာပေါ့ operation ဟိုမလုံချင်တော့ဘူးပေါ့နော်ဒီကြားထဲမှာသူလည်းသူ့အကြမ်းမကြီးကသူစိတ်ချရအောင်ဆိုပြီးအားနဲ့အမမလေးအဲ့ညလုံးကို၃နာရီလောက်အကြာကြီးပက်လက်ကြီးနိုင်ပဲ test လုပ်ပြီးတော့မှလုံးဝမပြည့်ရပဲနဲ့ထိုင်ဆောင်တာဧပြီလနဲ့ထိုင်ဆောင်တာအခုဒီဂျွန်လကျတော့မပြည့်ရတာပေါ့နော်နှစ်
ั่นล่ะติติอาม่ามาเมี่ยมมันเนี่ยไปเนียอ่ะเนี่ยแกมันไม่ได้อ่ะอะไรเงี้ยยังโดผ่าอยู่นะอะคือจ้ะรอเมียวายอีเซไปเออดีไลฟ์มาจีนี่ได้เลยကိုရဲ့ဒီ fan နေတငယ်ချင်းနေဖိတ်တက်တူရှိလို့ရှိရင်လည်းအဝိမုံပဲဖြစ်ဖြစ်အဲ့လိုပေါ့ cylinder power ရှိမှဖြစ်ဖြစ်တခြားတိုင်ပင်ပြီးတော့မြန်မာနိုင်ငံမှာလေးစားပြလို့ရတယ်လို့နားတော့နားရတာပေါ့နော်နားတော့နားရတယ်အမဟိုဒီပထမဒီတပတ်မှာဆိုလို့ရှိရင်ခေါင်းလည်းမလျှော်ပါဘူးဖုန်းလည်းမတုံးပါဘူးဖုန်းလုံးဝမကြည့်ရဘူးနောက်ပြီးတော့အဲ့လိုအပြင် light တင်းပေါ့နော်ပြင်သွားမယ်ဆိုတော့နေကမြန်မာနေတက်ပြီးတော့လှုပ်လှုပ်ခြားခြားနေလို့မရဘူးချွေးထွက်တဲ့အလုပ်တွေပြီးတော့အားကစားတွေဘာမှလုပ်လို့မရဘူးအခုတော့မလို့ဝါဝါလာအမှန်တော့မက်ဆီမကောင်းသေးလို့ငါလက်ချင်ငယ်လုတ်ပါဘူးပေါ့မလို့ချင်လို့မလုတ်တာထိုင်စားပြီးတော့ဒီအားလုံးပြန်ကောင်းမှရဆိုလို့ရှင်တော့တေချာလေးကိုကိုပြန်ပြီးကြိုးစားပါဘောနော်ခဏကူလာဖို့ရောနောက်ပြီးတော့ဒီဇန်လန်းတွဲပြင်လို့ရှင်ပြည့်တက်တင်နေ live တွေအများအားဖြင့်ဘောကိုမျိုးလုံးနဲ့ကောင်းနေမှဖြစ်မှာမိတ်ကက်လည်းလိမ့်ရမယ်လေတတာပတာပြင်အခုတော့မိတ်ကက်လည်းမလိမ့်နိုင်ဘူးဒီနေ့ကျွန်တော်ကနည်းနည်းလေးကောင်းသွားပြီးစင်ပြေသွားပြီဆိုတော့အခုဟင်းနေထားချလိုက် live တွေလွှင့်လိုက်အဲ့လိုမျိုးလုပ်နေရပါဘောအခုကဘယ်လိုလဲဆိုတော့ဒီအဲလေဆာဆက်ပြီးတော့ပြည့်တဲ့အချိန်ကနေဆက်ပြီးတောက်ချောက်အလုပ်တွေရောက်ဝင်လာ Facebook ပေါ်မှာပေါ့နော်အဲကွန်ပျူတာလေးညောင်ညာဖို့အတွက်အဲ့လိုဓာတ်ပုံရိုက်ဗီဒီယိုရိုက်ပြီးတော့ကျွန်တော်တခြားဒီ TV ညောင်ညာတွေရောတန်းစီပဲ COVID ဟိုငြိမ်တဲ့အချိန်ဆိုတော့အားလုံးကအလုပ်တွေပြန်ဆက်ကြအောင်ဆက်တော့ကိုယ်ကပစ္စည်းလာပေးပြီးတော့ပတ်စံတွေလည်းပေးထားတယ်နောက်ညောင်ညာသမားတွေလည်းဆင်းရဲနေလည်းချိန်ထားတယ်ကိုယ်မှလေဆာပြည့်ထားမျက်လုံးအလုပ်ပြန်ရိုက်လို့မရအောင်အခုလုံးတောင်းမှန်ပြီးတော့ခဏဆောင်ငိုင်းနာတာပေါ့နော်ဒီလာကုံဆိုလို့ရှိရင်တော့အဲကြောင်ညာရိုက်ပြဟာတယ်အကုန်လုံးတန်းစီပြီးပြန်လုံးရမယ်ပြီးတော့ဇလန်တော့လက်လာတော့မှာဆိုအားလုံးကအချိန်ကိုက်ပေါ့နော်ပြီးတော့အခုတချင်းအစ်စ်လေးနှစ်ပုတ်လှုပ်ထားတယ်အာရှေးဟောင်းတချင်းလေးတစ်ပုတ်ရဲ့နောက်အခုခစ်တဲ့တချင်းလေးပေါ့နော်အတိုက်ခွဲချင်းလေးတစ်ပုတ်လှုပ်ထားတယ်အဲအားကြတော့ဒီခုနလပိုင်းလာကုံကြလို့ရှိရင်အဲ Facebook မှာတင်ပါပေါ့နော်အဲ့ခါကျရင်လည်းအားပေးပါအောင်ခင်ဗျတက်ဒီလိုက်တက်ပါတမိအတဲလေးဘယ်လိုခွဲရအဲ့တချင်းလေးအတင်းပြီးရှင်းပြအောင်မမရှင်းသေးဘူးနောက်မှတမင်းနဲ့စားတာတမင်းနဲ့ပြီးထွင်းစားရမယ်ဒီကားကဘယ်လိုစားမလဲလက်နဲ့ပဲဆွဲလိုက်တော့မနော်ကျမလည်းလေမျက်လုံးနဲ့အလောက်ထိတယ်ဘူးဆိုင်နိုင်အောင်အဲ Facebook ကလည်းသုံးမနေလည်းမနေနိုင် Like ကလည်းမလွှင့်မနေမနေနိုင်လို့ပြန်လို့တော့ Like ကစားရင်မရတော့ဘူးဒါလေးပဲစားလိုက်တော့ဒီစက်ကတမင်းမကျရအောင်ရှင်ပြနေတယ်ကျေလာပါဘေးဘီဟေးဘေးဘီဒါလည်းချစ်ပါအောင်ตะโลเล่นนี่เนี่ยจ้ะมันง่าลาพานี่ซ้ายจริงล่ะหึอ๋ออ๋อวิยายมิสเตอร์พาลีโอ้ยแกจะลาพอดินะมาดิจะตาพอดิแปะตานี่ต้องย่องแล้วก็ต้องมาแล้วก็ยีมงหัวดิยูยีมงเวหาดิแม่ครูอ่ะแอจีอ่ะยูลียอตาลีซ่านี่ซ้ายงานะตัวซ่าต้องกูปองนะฉีดอ่ะดูแกซ้ายจริงล่ะลองซ่าดูดิอ่ะเอ็งอ่ะคุยดิอ่ะไอ้ลูกเว้ยกูก็ไปบ้างนะหึแต่มอง thank you นี่ก็ education มาปิดไปใช่มั้ยครับเนี่ยบอกเจ๊งตรงนี้โอ้ยกจอกโกไปกันจังไม่จังเนี่ยก็ไม่ดูเลยเจอไม่เอาอืมไม่รู้เลยว่าได้ชื่อจังเลยอ้าวว่าดูไม่ได้อ่ะอะแต่ก็ไม่ซ้าเนี่ยถูกแกอะคือดูยินดีก็ไม่ซ้าอ่ะไอ้มาดิติดอ่ะเหนียวก้องนี่บาไม่ซ้าอ่ะดูยินดีไม่เลยไม่เนี่ยก็เปล่าไม่ติดอ่ะไอ้ชื่อมาแห้งเนี่ยล่ะดูยินดีเลยอ่ะดิမိုးကြနေပြီတဲ့သူအသီးတွေပေါ့နော်ဂွမ်းတော့မှာမို့လို့တဲ့ဟိုကြက်မြက်ဈေးနဲ့အကုန်လုံးကိုဈေးထပြီးရောင်းမယ်ပေါ့နော်ဗမာသီးလေးတွေကဘာတောက်မှုသီးလေးတွေအဲ့ဒါကသူကတစ်လုံးကို2000နဲ့ရောင်းမယ်တဲ့ပိတ်သီးတွေတဝဲသီးအော်တောက်မှုဖို့ပါပိတ်တဝဲသီးတွေပေါ့နော်တစ်လုံး2000နဲ့ရောင်းမယ်အဲ့ဒါနဲ့ကဲစားမယ်ဆိုပြီးအမအိပ်ရှိမှလည်းခွဲကနာဒီလုံးမကောင်းဒီလုံးကောင်းနေကောင်းနေစားမယ်ဆိုခွဲခွဲပြီးတော့စားတာလေ14လုံးသိတာကျွန်တော်မစားရဘူးตบมาเหมือนกันมันซ่าอ่ะ14ลงอ่ะอเมยอยู่อโปอมซ่าๆๆๆแล้วสุดท้ายจ้ะเลยซ่าอ่ะมออ่ะอีซมาเสร็จตัวอ่ะทีละซ่าเลยดูอยู่เลยบลูอ่ะ14ลงตะไทเนี่ยบลูซ่าอ่ะเลยตัวจะเสียอ่ะอีก็ประมาณนี้แหละซ่าหลุดออกไปเนาะตัวอ่ะอตีอ่ะ14ลงสุดมั้ยตัวอ่ะอตีอะลงเตี้ยเลยตัวนี้อิจิลีอ๋อยังก้าวนะตะเวดียังก้าวนะเมยก็ပြောไล่တော့แพ้อ่ะนี่ตะเวดียังก้าวนะเลยหมิ่วซวยกูแล้วซ่าอ่ะหมดติดไม่จ้าอ่ะอูโอเคมะมาแหละมะลีจม้าไบซ่านี่พี่อะคู่ติมาปะทุนจอซ้ําเหมไอ้กระแหนน่ะเราอ่ะมาซ้าเราะกระแหนอะหนิดิซ้าจินล่ะอะหนิเนี่ยทะมิ้นเนี่ยดิละเนี่ยละเนี่ยมะลีเนี่ยพี่ก็ซ้วยจินล่ะพี่ติมาหัวชื่อเหวตาเนี่ยพี่ฉินเนี่ยแชร์เว้ยติชาอู้จ๋าติชาเตยท่าอ่ะไอ้พี่ตัวกะพี่เนี่ยมะซ้าอ่ะจ๋าพี่อะคู่อ่ะซ้าอ่ะซีจินเนี่ยอ่ะดิตีไอ้ไดมั้ยแกลงมาก้าวในคาจ๋าเลยยังอัศเสร็จเลยติมาซ้าอ่ะอูน่ะกั่นซ้าดิปูซ้าดิไอ้ไม่ติมาซ้าอ่ะအဲ့လေလာချင်တာပေါ့အဲစဉ်းစားနေရလေအခုအာတကယ်ချင်းနေပြီးပေါင်းပြီးခီးထွက်ဖို့ပေါ့နော်မင်းလေးနဲ့ပြင်လို့ခီးထွက်ဖို့စဉ်းစားနေကိုဗစ်ကလည်းမငြိမ်သေးရောလေဘဲမှလည်းရှောက်မသွားရေကိုအဲ့လိုဖြစ်နေတာခီးထွက်ချင်တယ်တကယ်ထွက်ချင်တာပါမင်းလေးအရန်လာချင်တယ်က
นั้นเลยจะเก่งโอ้เลยนี่จ๋อโอเคว่ะอีเดินตาจ๋อมามาปูหิวใส่ป่ะจิ๊กคือป่ะชิที่ชวนเลยอันนี้เอ้ยอย่าแต่ไม่จ้าเนี่ยเลยเนาะดูจี้เจนอันนี้เออมันก็ตัดเนี่ยมามันน้ํากันมาอยู่อันนี้แค่ดูว่าปูฟุ๊กซุกได้อยู่ค่ะทําไมจัดไว้อ่ะไม่ไม่โจ๊กขึ้นนี่ลงนี่แหละแล้วเนี่ยเสื่อมมาแล้วเนี่ยเสื่อมมาอ๋อแล้วเสื่อมมาทําไมอ่ะดูดิว่าดิเอ้ยเฮ้ยบิสกิตก็เอาไปก่อนแม่จิ๋วเบี้ยอยู่เลยจิ๋วควานจะกะกังกุ๋มเลยตามีเนี่ยนะอุตส่าห์หมู่นี่ก็ไม่รู้ว่าอะไรเบี้ยควานเจ็ดซ้ำไหมซ้ำไหมแล้วตามีแล้วซ้ำว่าเฮ้ยเวียนตามีอันนี้มาอยู่ซ้ำเนี่ยนี่เสร็จตีวัดนาบาระแต่เวียนซ้ำเนี่ยมาซูนี่กินเนี่ยลำนุ่งเนี่ยแล้วตัวสีอะไรไหมสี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 เออตะบี้หาเลยบีจิโอเนี่ยตะบี้หาเลยอีซาจิโอเองมั้ยอันนี้เลยซากังมณียุทธยาเลยขวานลิตาเฮ้มณีดาดูเด้ไม่ผิดเด้ตอเปเปซูจิจาเลยญาติมาเลยเด้นายีจอนั่นยีจออันนี้อันนี้มาบาเลยอันนี้อันนี้มันน่าจะช่วยแต่ไม่ปล่อยอยู่มากวนสิ่งผิดนี่ลูกใช่มั้ยไอ้เดี๋ยวสวัสดีอ่ะไม่หีหัวเนาะพี่สิหัวตาพี่สิฟุ้งเอ้ยฟุ้งเนี่ยก็ไปแค่ฉะไปได้ป่ะเอ้ยถูกดิมาบ่ไหวงานเลิกตะไรก็ลงจิงๆมาตะเบียดละจีเนี่ยซ้ําเลยแหละมาจิงเออประมาณซ้ําๆเลยอ๋อประมาณซ้ําๆละจีเนี่ยซ้ําไม่รู้แหละอ่ะซ้ําเลยจ้ะบาตูเดชิเนี่ยบลูซ้ําเลยเนี่ยๆก็ซ้ําจริงนะだめซะเมียปูเนี่ยบลูลงอืมซะมาเล็ดติจุ๊บเนี่ยเล็ดเนี่ยเอ๊ะขันเลยเอ๊ะขันฟ้องอ่ะฟ้องเส้นโหยมาจังเนี่ยอืมตะป่ะยอมมามาจิบามะลีมาจิไม่ป่าวเอ้ยมาสลาเลโหลูกป่ะซ่าป่ะซ่าซ่าซ่าตะมีดิซ่าเป้อะเมียดิบักซวยเนี่ยอะเมียเล็ดเนี่ยซ่าเนี่ยกางมาเมียเล็ดเนี่ยซ่าเลยตัวบลูลงย้ายสีเลยอ้าซ่าดิอูยะเลยตัวเนี่ยโหลๆเลยหัวปูโหลๆเลยทําไมอ่ะยังปูเนี่ยดิจ้ะเล็ดเนี่ยตัวเล็ดดิคงลูกจะถอดออกมานี่ๆนี่ก็ได้อุชะนี่อุชะเลยโอเคไม่ยินเสียไม่ถั่วๆถั่วจากกูมิเอ๊ะยาๆบ่ไม่จากยาๆๆหึมลีเดียสวยงี้เนี่ยติ๊กคลิกไว้ท่าตรงนี้มาดูว่ามันจะไอ้นั่นล่ะดูสวยงี้นี่โหดิไอ้ตะบี้บ่ได้เลยยาๆยังก้าวมาเว้ยพี่ซ้ายๆตาจี้อ่ะยังก้าวมาเว้ยตองหึหึนูๆขนาดนี้ขนาดนี้มั้ยทำไมมาแล้วซาซาต้องมีหมูเปียอืมไม่เอ็นซันซาบาล่ะอืมก้องก้องเอาล่ะอันนี้จีบตีแต่งมาชิแล้วเราจะมาแก้เลยมาแก้เลยป่ะแกอาจจะมาตัวเราจะปูนี่นะปูนี่เราเอ๊ะขนาดไหมแล้วก็ไม่ขนาดไหนปูหรอกยากอีกอืมอืมก็น่าทอดเมียอืมทำไมทำไมปูว่าแท้แล้วมาให้เนี่ยอืมน้ำมันนี่ก็น้ำมันหวานนี่เนี่ยหวานเนี่ยปลาแดงวันนี้นี่กูมาหวานนี่เนี่ยจะอู้รู้มากงานจ้าอู้ยี่ดีป่ะอืมมาอันนี้ไปซ่าจ้ะอันนี้ก็ยังก้าวหน้าเว้ยอันนี้เนี่ยไปเนี่ยพี่ก็ซวยแล้วงับพี่ดีไปตอบอีกอืมกูเลยฉะตะไปบ่เนาะตะมาปะซงมีปะซงซ่าอืมปะซงจี้ไปอืมปะซงโอเคตรงนี้ก็ยังละดิซี้ตัวอึนปีเลยเกซ้าเมเดียซ้าเนละเนเนมซ้วยบาปูรบูยฮะเนาะซ้วยบาก้องมาเลยบลูละเนซ้ามาตัวโตเนเนละโตเนเนละเนซ้ามากระนั้นเยอันเนเนซ้วยกระนั้นอธิบ่กระนั้นอธิเยกระนั้นขนาดกว่าละซ้ามาเป็ดมีสิอันเนเนทําเนเนละกูละดูสิล่ะกระนั้นสมิงซ้าลงสิอันเนเบซ้าล่ะพี่ดิแค่ก้องน่ะเนาะละจ้ะดิคงปะปาเลยฮะล่ะอืมก็มาหาพี่อ่ะพี่ช่วยด้วยนะก้องอ่ะอืมไม่ก้องนะอืมพอพอดาวจะทําลงกูไปแล้วมันก้องเนี่ยอันนี้น้องมาม้าก็ยังอย่างเปียวนี่ดิกระแนงก้องเนี่ยแหละกระแนงซ่ามันมีเปเปไปลงนี่แหละแต่ๆอะซ่าเอ๊ะอะก้องนี่ดิมาช่วยซ่าเลยนะมีซ่าอ้าปากงาเห็ดเลยมาอ้าปากซ่ามามาอีเซนเห็ดกระแนงเนี่ยอีอ่ะไม่กันอืมพี่กระแนงอยู่ช่วยจีหาดิก้องก้องละสั่นนี่เหรอดิอู้นี่เนี่ยเออมั้ยอืมก้องกูเลยพี่แท้ไม่ได้นะงามอันนี้ยีงามอันนี้ยีสวยดำจ้ะยาดำไม่ได้ปะน้าโอ้กูได้แล้ว
กว่าจะเชื่อกูมาเปียงก้าวหนึ่งอาเชต้าอืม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 อีดูกังดอนี่เด็กที่จะเป็นแบบมาไวอืมกังอืมตาอีพี่แต่ว่าเด็กเดียวตัวดีดีดูอืมแล้วมาอ๋อแล้วมาอ๋อกังอืมคุ้มไหมเบลว่าอืมฟ้าเบาพี่ชิ้นชิ้นนี่เห็นไหมพี่อะยังกังเลยประสบความสำเร็จมั้งพี่พี่เรียนสร้างอะไรมาตัวนี้ไม่มีนี่เนาะชิ้นชิ้นชิ้นนี่แหละตัวตัวนี้อ่ะอ่ะสักพักเดียวไว้กันทีนี้เชื่อไหมพอพี่ยืนมาซวยพี่ไม่ยากหรอกยังซาเฉินตักเฉินในสิ่งผิดพอพี่มาทานแล้วมาเข้าหน้าก็ยากเลยเป็นยังไงเราเป็นยังไงบ้าบ้าไปบ้าซาซาในดูดิพอพี่เนี่ยทำไมเนี่ยเชื่อไม่เอาแต่แกจะจับพี่ขนาดนี้ก็ยาวมั้งยาวกว่านะยังหลับก็เลยอืมเจ๊งนะแล้วสัตว์ตัวก็เจ๊งชัดชายังกังมาเดี๋ยวโอ้โหอ่ะเอาปังดูสายลุงเลยอันนี้คลีนเนี่ยเช็ดเยอะมากเนื้อข้าวปูมาเนี่ยมันดีสักเลยจ้ะกังจ้ะประตูอืมปังนี่ปังปังประตูคะแนนมาสาวกูสามีไว้ปังสาวกูอืมอืมตัวสาวเรียกชุดชุดชุดนะแล้วอาตาติ๋งอ่ะกำติ๋งไหมกำติ๋งมันดีแบบนั้นแหละค่ะมันยังดีกว่าที่เราจ้างอะไรท้าเผาเขาเดี๋ยวไปตัวเราเรียกกับพี่เขาหน่อยเนาะนี่อาตี๋งนี่งานที่นี่จะยิ่งใหญ่จ้ะมาตัวติ๋งตัวเสร็จจ้ะตัวเสร็จเดี๋ยวมีไหมแต่ตัวเราที่จ้างติ๋งมีอะไรก็เหมือนมีประตูนะช่วยใช่ก็เหมือนเนาะแล้วหนูตัวเบี้ยก็ไม่ได้ที่นี่บาลูอีกอย่างหนูตาลูกก็มีเปียกๆเลยไปมีประตูนั่งดีมาแล้วสั้นๆเนี่ยพ่อๆไม่อยากชี้เลยจังเลยไปติดอยู่เปียกๆเลยเปล่าจะมาประตูนั่งวันนี้ที่งานซาซาบีก็ตัวนี้จ้าเลยสิงคโปร์จังไรดิสิงคโปร์ก็ไม่รู้ไปป้าสิงคโปร์เลยสิงคโปร์จังไรไปประตูนั่งมาชี้ประตูนั่งดีนะมาชี้ไอ้ประตูนั่งดีมาก็นั่นนี่ประตูนั่งง่ายดิที่นี่เหรอเดี๋ยวเชียนปอตอเขาเดี๋ยวเล่าเสร็จต่อเขาอะไรเอวประตูงาเราไม่ปีอะเล่าเสร็จสักทีดิยังอยู่กองยาจีตั้งนานไปอ่ะประตูงาเราดูสุดยายเลยอ่ะพี่เด็กคณะนี้ไอ้คณะนี้งาเราเว็บปีอ่ะพูดได้แบบคุ้มมาตลอดมันจะต้องเว้จ่าวะเนาะซาลุ่มกองที่คณะจะรอดมาครัวรอดมาจีบูทำไปแม่ต่ออาม่าที่พี่เด็กทำไปเล่าเสร็จสักพี่คงจะคณะนี้พี่เด็กนะอะไรนี่เบี้ยวมันเอออะไรพวกเขาเนี่ยบอกตั้งปีแล้วเด็กแต่บอกตัวอะไรตั้งปีคณะเนี่ยจะบ่าวพี่เนี่ยအရှင်မချက်ရတာတင်းရမီဆိုလို့ရှိရင်သူ့ရဲ့အထက်အသားတွေရတယ်ရေဖြစ်သွားတယ်အဲကြောင့်ကနန်းကိုအရှင်မချက်ရတယ်နော်အာရဏာလေနော်ကနန်းကြီးအရှင်ချက်ရတယ်ဒါမှမဟုတ်အရန်ကောင်းတယ်ဒါပေးတဲ့တူပြရမှာလေဒါကနန်းအတရာဝယ်လို့မရဘူးလေဒါကနေလာမင်းအတိတ်နဲ့အရှင်ဆိုဈေးရန်กว่าရဲ့ပြဈေးရန်กว่าအားလေခုနကဘုမကြည့်ရတယ်ကြာပြူကြီးနဲ့တူမိုင်းနဲ့လေစားတာစားတာကဘာလို့ကြည့်อ่ะตัวจีบิฮะงาทําไมยังซ้าขึ้นล่ะพี่ก็จะจีบเหรอเนี่ยอ่ะเนี่ยมะดิงาปุ๊ยอควายขึ้นไปบาอยู่อ๋อประทุนโยเนี่ยอืมตะเลเลนี่ใช่สุปรอกาไปโลซ่าแล้วมั้ยโอเคล่ะตะนายองจอนี่นะกูทําซ้าขึ้นแล้วจ้ะอ๋อกูทําเนี่ยคลุกนี่ดีแล้วจ้ะหอบป่ะคลุกนี่กูไม่ป่ะคลุกนี่กูไม่อยากมั้ยคลุกนี่พี่ว่าปลัดทุราได้หาเปิดทางนี้อ๋อคณะมาสลาได้เจ็บก็ค่ะมันได้อย่างนี้ก็ผิดตัวอืมนี่ดิเปียแต่อยู่เบี้ยจิเลยนะอัญญันเนี่ยมันพี่ชอบอ่ะเปล่าอืมนะคณะมาสลาเช็ดปากว่ะเนาะอัญญันเนี่ยแล้วปะๆๆอัญญันเนี่ยเช็ดตาเนี่ยนี่เนาะป๊าปองไม่ใจเลยดีว่ะว่าคือปุถุชนนั้นใจเลยนะพี่ว่าเจ้ามันน่ะใจเลยอืมเนี่ยอามาคณะนี้คณะเนี่ยขันเลยอ่ะตุ้ยเราเพิ่นได้วินวินนี่มาป่ะซาดิป่ะพี่มาเจอมั้ยซาอืมแล้วอมุ้งด้วยอ่ะอืมแล้วอมุ้งด้วยพอมาทีนี้เนี่ยปะซงจอเล้งเนี่ยตัวอ่ะหอมมา2บาตัว
หนูไม่ต้องยอมไปจุยค่ะทุกคนนั้นมาทราบคะแนนจุยซาลี่นี่พี่น้องกูรอซาซาแล้วพี่ยังไงต้องยิ้มพี่คะแนนมันชิ้นกระเด็นกันละพี่หนูทราบอะไรดีเป็นอะไรมาแล้วก็ต้องทราบของตัวเองมาขนาดนี้มาเสียบังนี่เลยมาดีมาทำได้ของเราไม่ก็ดีซาลี่เนาะนี่เลยแต่พี่แล้วตอนเราตัดฟันมาสาสไลด์กันดีแล้วตอนเราช่วยอะไรมึงไม่รู้เด็กแมวพี่นี่ยี่ว่าเด้ยี่ว่าจ้าแม่ดูไปสาวตุ๊บีกันนั้นเราตอนเราช่วยมาจะอุ๊บตุ๊บีดิกันนั้นเดินมาเราสาบยาวเหรอเดินมาเดินมาฮาลุยเนี่ยเด้อฮะเออสักแล้วไปช่วยเร็วสาวเดินมาแล้วตุ๊บีเงี้ยเราสาไม่รู้เดี๋ยวไม่รู้เดี๋ยวมาไหนมาเต้นจะไม่รู้เดี๋ยวจะตลกสักไม่ชอบพี่เนี่ยสักก็ว่าทำไมมาเด็กอะทำไมชอบพี่เนี่ยสักแล้วมาแล้วมาพี่มาโอเคนะดีกี่เดือนมาพี่จะดึกจ้าอันนี้มาใหม่ฝากความพี่ไหมเนาะปริ้นแต่เดียวเอฟพีกูไปซ้ำเนาะมามาฝากพี่พี่แล้วมาจีดีเดี๋ยวไปตีเดี๋ยวไปพี่เนาะตาพี่พี่พี่อุ้ยตาพี่เลยยายทีนี้ป้าเลี้ยงมาอันนี้ลิ้นเนี่ยสมาร์ทมาเลยสีลาวเจ้าวะลูกอันนี้ลิ้นเนี่ยสมาร์ทมายันจังมาเลยคงจะตัวนางชื่อดีสีดาวเลยวะใกล้แล้วตัวอะไรจะช่วยผมช้าช้าไม่รู้เลยนะตีนตลาดป้าป้าลีป้าป้าลีอาจจะมีเกิดต้องมีเจ้าเลยช่วยเราไปไม่ลีแกจะบอกไปรู้เราซ้อมเงี้ยไหนแต่เสียงกก้อนเนาะตีนมีที่จะต่างอ่ะต่อไปน้องมาไปไอ้ซ่าซ่าเนี่ยที่มาต้องอะไรมาซ่าไหนเนาะที่มาที่มาตาดีตาดีซาบีรู้เลยเนาะตะบีเนาะมาเลยตะบีอ่ะไม่รู้อ่ะไม่รู้น้าเลยว่าไอ้ตะบีอ่ะยังชี้ได้กองเลยดิบ่เหรอจ้ะน้าตะบีอ่ะบรรดาเลยเว้ยซ้ำเลยยังชี้กองเนี่ยแล้วมาอีกไปแล้วแล้วมาเนี่ยไอ้มาใกล้ไหนตัวไอ้จูบมันท้าต่อเว้ยแล้วก็ต่อเว้ยเนาะกูดิเนี่ยไปดิเนี่ยพี่ชั่วได้มั้ยล่ะกองอ่ะชั่วเว้ยกองอ๋อไม่เดี๋ยวน่าจะเช็คอู้มั้ยน่าใจต่อไปฮะน่าเป็น next menu แต่ถ้าหาดิเช็คซ้ำมั้ยเดี๋ยวเปียวน่าจะไปเช็คมาละตะคู่กูอ่ะลูกตาตากะนี่ชิงชิงซะซะดิมาซ่าไปเนี่ยอ้าวมาจ้ะตําตันชิงชิงซะซะดิปริตติดิไม่ได้บางบาชะพี่โหมาคิดซ้านี่ไอ้หายนี่บาบาชื่อตรงเอ้ปริตติดิไม่ได้บาชะมะเลยปริตติดิมีปริตติดิเอาไปชิมมั้ยเอาไปชอบครับช่วยช่วยดิมิเซว้าวซ่าไอ้ดิเยนี่มาดิเปียวอ่ะดิจีชูเลยอ่ะตะมิลีไอ้ดิอะหล่าไม่เปลี่ยนหาอูตะมิลีมาเปียอยู่วะเปลี่ยนชาชีตะมิลีโอ้นี่แหละตะมิลีย้วยดิแหละตะมิลีง่าเหรอซาบลูตัวเดียวเหรอซาจาบาซาจาตะบีซาบ้าซาบ้าซาซาเนี่ยถึงเนื้อเตะฮะนั่นไงเนี่ยจีเนี่ยนั่นไงเนี่ยมันไปช่วยมันดูละยาวยันซาจีนซาไรจีซาซาไรกว่านี้มาใช้ตะบีเด็กนะเนี่ยนี่คือโมจีเนี่ยตัวกระนั้นมันซาอาร์มิสตานายมันต่อไปซาจีตายตาซาจีหรอเนี่ยจะทาซ่ามาตายตัวจะทาซ่ามามีจิโอ้เขาเปลี่ยนที่วันนี้เชี่ยวหมูหลังคุยอ่ะที่มาที่มาคุยจ้าคุยจ้าที่มาคุยดีดีด้วยทุกที่อยู่บ้านเชียร์สามจ้าเลยคุยกับคุยกับเว้ยจะตายที่จะมาลุกลุกตกที่มาคุยกับจะไหนก็ไม่ใช่อะไรจะมาไหนไหนด้วยเวลาเลยเช็ดตาดูดีมาอะไรกูเช็ดตาไม่คุยสาวจะมวยตาจัดว่างกับพี่เนี่ยซาคุยอยู่กับน้องพี่ค่ะคือจะตายจริงกูเล่นกับพี่เนี่ยซาบอกว่าหนูคุยเดียวกูตัวเองก็ไม่คุยเดียวกันนะมาตลาดจะกูตีเนี่ยจะคุยสาวมาดูว่าเนี่ยตัวมันน่ากับซาอะไรจะตายเนี่ยนั่นแหละซาบุกตะกี้เนี่ยนี่นี่แหละเช่นนี้เฉลิมไม่ได้ตัวกังก็จะได้มาเนี่ยป้องเนี่ยป้องจะอะไรนะคงจะได้เอาเข้าที่ไหนที่ไม่เป็นไรอย่างเงี้ยมีห้องซ่าอะไรอุ้มเหมือนซ่าสิหนูซ่าหนูยาวไปมีว่างซ่าหรือซ่าอะไรอุ้มไหมนี่มันมาซีว่างซ่าเนี่ยที่ซ่าเป็นซ่าเนี่ยเราคู่ว่างซ่าเนี่ยที่ตามซ่าอุ้มนี่ไม่มีอะไรที่ซ่ามีนี่แบบนี้ซ่าบ้างซ่าบ้างตัวกูยี่ห้อซ่าเดี๋ยวมาให้เยอะเส้นเหมือนหมูอย่างก็
ว่าคงไม่เด็ดอ่ะกูได้กันแล้วจะบางทีกันนั้นมาสลาเช่คุยนะก็ตัวเราญี่ปุ่นอีกแล้วอีสานเลยบ้างพี่พี่เราจะนอนดูบ้านเล็กกันนะยังมาดีมาวันนี้เลยมาหนอนยังนอนวันนี้อ่ะยังมาดีเล็กกันเลยสุดอ่ะกูเสียดายหรอกจะนอนที่ตัวจีจอยที่ตัวละกูเลยจะนอนดูเสียจะนี่เนี่ยยังไม่ได้ตัดมาจ้าตัวบิวพิวซัวละนี่แหละเป็นน้ำมาเลยเป็นอะไรกันเนี่ยเชื่อมโหดมาสร้างเนี่ยแหละตอนเย็นแต่เด็กอีปันแต่เด็กก็ไม่จังเนี่ยเห็นมาตายนี่เป็นแบบซาชาเลยเนาะของเราเนี่ยต้องย้ายซาจีอาจีอาอะไรซาจีนะกูเช่ากูซาบ้างเนาะนี่บ้านเช่าซาเปียนะพี่ไปได้ดีก็ใช่มาวะไปได้ดีมาคนนี้ถูกเยอะไม่รู้จะจ่ายพี่คนนี้ถูกเองมันไม่น่าสาวคนนี้ไม่ถูกไม่น่าสาวนั่นไม่ใช่พี่หรอกมาตอนนี้บ้านเช่าสาวยังไม่พี่อ่ะคนนี้แบบผู้เด็กผู้มือเนี่ยที่ทุกเดือนมาเลยก็ได้บ้างอันนี้ก็มาว่าไปโน่แหละไปไม่ยังมาเลยก็จะมาซ่าแล้วมั้งแต่แล้วเรื่องนั้นมาเนาะไอ้จ่าเลยอัพพี่บ่าวอาม่าเลยสักทีเนี่ยต่อปีไม่ว่าแล้วบอกท่านได้มีเชียงเดียร์นี่แม่นางเงี้ยตู้บุญมามาซ่าจังทุกท่านก็ท้าจริงหรือเปล่าก็นำมาตีกับบาลูชีเนี่ยเอากันเหรอไม่ทำดีไปอ่ะที่ปากมีก็เราไม่ได้ที่ไม่ทราบไม่ทราบเรื่องราคาเอากันตัวเป็นตัวเป็นสักครั้งเป็นไปว่าไหวเนี่ยหรอไหวกูว่ากูเป็นยังไงไปกับแกตัวแกพี่บ่าวสิสิ่งที่ตายตับเช็ดอยู่ยี่สิ่งที่ที่เป็นที่ตัวตัวเราเศร้าวันว่าแต่ไม่พอหรอกทำแม่ในนี้นั่งนี่แล้วเดี๋ยวพี่เตรียมซาสินดีไอ้เจ้าอู้พัดดีอะไรเงี้ยเขาลูกเอามาหรือที่ใดเจ้าอู้ที่อย่างนี้ว่าเราเดี๋ยวมันนั่งลงไม่เท่าไรดังปุ๊บพี่เฉียงนี่ต้องลองเทนทำไมแล้วเจ้าอู้เข้าได้จริงมั้งยีนี่เนี่ยเทเข้าเจ้าอู้เนี่ยเนี่ยสวยว่ะทำไมแล้วนี่ดีใจดุนี่ชีวิตส่งต่อมาเลยอะไรวะเป็นเวลาสั้นทั้งวันเลยจ้ะสั้นเลยเหรอแต่แล้วจะเดินยี่ปันนี่ทีนี้ไลฟ์เดียวจีบจ้าเราเราจีบตัวเมียจะมาเลยจะมาสั้นได้มาตั้งตัวเมียเอาเลยที่แขนเยอะเพราะมีฉีดก็ตีไว้จ้าเบียร์ไปเลยจีบตัวจะมาเลยน้ำมีจ้าลูกชิ้นปาร์ตี้ลิชชี่จีเนสุราจีโก้มันนี่มันยี่ปีวันเนาะอ่ะมาออนไลน์ผมมาให้เช็ดเดนี่เลยชาปุ๋ยพี่อ่ะชาปุ๋ยสาวยาไหมลูกที่นี่ไลฟ์วิวจีบีจ่ายเลยอารมณ์ชีวิตจะมาเลยอารมณ์เมย์เจ๊เจ๊มามาเนี่ยสาวไหนเต้าไหนตัวเชิงจ้าบาดีลูกสุดดังบีบาร์ชีวิตจะมาเลย